వానాకాలంలో రోడ్ల మీద డ్రైవింగ్ చేయడం అనేది సవాలుతో కూడుకున్న పని. వర్షాల కారణంగా రోడ్లు వర్షం నీటితో నిండి ఉంటాయి. బురద గుంటల కారణంగా ట్రాఫిక్ జామ్లు, బ్రేక్ డౌన్లు ఎదురవుతాయి. అయితే కొన్ని సరైన జాగ్రత్తలతో వర్షాకాలంలో డ్రైవింగ్ సురక్షితంగా, ఆనందదాయకంగా ఉండేలా చూసుకోవచ్చు. ఇంతకీ ఆ చిట్కాలేంటో ఇప్పుడు తెలుసుకుందాం. ఇందులో మొదటిది, కారులో రోడ్డుపైకి వెళ్లే ముందు మీ టైర్లకు తగినంత ట్రెడ్ డెప్త్ ఉందో లేదో చూసుకోండి. తడి రోడ్లపై కారు పట్టు సరిగా ఉండాలంటే సరైన మోతాదులో టైర్ ట్రెడ్ అవసరం. ఒకవేళ ట్రెడ్ అరిగిపోయి ఉంటే కొత్త టైర్లను వేసుకోవడం ఉత్తమం. లేదంటే వర్షంలో రోడ్డు మీద వెళ్లే సమయంలో బ్రేకులు వేసినా టైర్లు పట్టును కోల్పోయి ప్రమాదం జరిగే అవకాశం ఉంటుంది. రెండవది, బ్రేక్లు సరిగా పనిచేస్తున్నాయో లేదో గమనించాలి. వాతావరణంతో సంబంధం లేకుండా బ్రేక్లు సరిగా పనిచేసేలా చూసుకోవాలి. వర్షాకాలంలో వాటి అవసరం మరింత ఎక్కువగా ఉంటుంది. తడి రోడ్లపై వాహనాలు ఆగే దూరం పెరుగుతుంది. బ్రేకులు పర్ఫెక్ట్గా లేకపోతే ఎదుటి వాహనాలను ఢీకొట్టే అవకాశం ఉంటుంది. అందుకే వర్షంలో బయటికి వెళ్లే సమయంలో 1-2 సార్లు బ్రేకుల పనితీరును గమనించాలి. మూడోది, వైపర్ బ్లేడ్లను చెక్ చేసుకోవాలి. వర్షాకాలంలో సురక్షితమైన డ్రైవింగ్ కోసం క్లియర్ విజిబిలిటీ అనేది చాలా ముఖ్యం. అది మీ వైపర్ బ్లేడ్లపై ఆధారపడి ఉంటుంది. మీ వైపర్లు మంచి స్థితిలో ఉంటే ఎప్పటికప్పుడు కారు అద్దాలపై పడే వర్షం నీటిని క్లియర్ చేస్తాయి. లేదంటే ముందు చూపు సరిగా కనిపించక ఇబ్బంది పడే అవకాశం ఉంటుంది. అందుకే ప్రతి సంవత్సరం వర్షాకాలం ప్రారంభంలో వైపర్ బ్లేడ్లను మార్చుకోవడం చాలా ఉపయోగకరంగా ఉంటుంది. 4, సురక్షితమైన దూరాన్ని పాటించండి. వర్షపు వాతావరణంలో ఎక్కువ వేగంతో ప్రయాణించడం మంచిది కాదు. మీ ముందున్న వాహనం నుంచి సేఫ్ డిస్టెన్స్ మెయింటైన్ చేయడం మంచిది. ఇలా ఉండడం వల్ల మీరు అవసరమైనప్పుడు బ్రేక్లను కొట్టడానికి తగినంత స్పేస్ ఉంటుంది. 5, ఇంధనం టాపప్లో ఉంచుకోండి. వర్షాకాలంలో ట్రాఫిక్ జామ్లు చాలా ఎక్కువగా ఉంటాయి. అరగంట ప్రయాణం ఒక్కోసారి గంట కూడా పట్టే అవకాశం ఉంటుంది. అందుకే వీలైనంత వరకు ఇంధనాన్ని టాపప్లో ఉండేలా చూసుకోవడం మంచిది. అంతేకాదు, కారు రోడ్డు మీదకొచ్చే ప్రతిసారి పెట్రోల్, డీజిల్ సరిపడా ఉందో లేదో చెక్ చేసుకోవాలి. మీ ఇంధన ట్యాంక్లో కనీసం 50% నుంచి 60% ఇంధనం ఉండేలా చూసుకోండి. ఈ సాధారణ టిప్స్ పాటించడం ద్వారా మీరు ఈ మాన్సూన్ డ్రైవింగ్ అనుభవాన్ని సురక్షితంగా, మరింత ఆనందదాయకంగా మార్చుకోవచ్చు. కానీ కొన్ని వస్తువులను తీసుకువెళ్లినా అందులోనే ఉంచడం వల్ల పలు ఇబ్బందులు తలెత్తుతాయి. అంతేకాదు, వాటి వల్ల సమస్యలు తలెత్తే అవకాశం ఉంటుంది. అందుకే కారులో ఉంచకూడని పలు వస్తువుల గురించి ఇప్పుడు తెలుసుకుందాం. ఏరోసోల్ క్యాన్లు, లైటర్లు. డియోడ్రెంట్లు, లైటర్ల వంటి ఏరోసోల్ క్యాన్లు పేలుడుకు దారితీసే అధిక ఉష్ణోగ్రతలకు అనువుగా ఉంటాయి. అందువల్ల ఆ వస్తువులను కారులో ఎప్పుడూ ఉంచేందుకు ప్రయత్నించకూడదు. ముఖ్యంగా ఎండలో పార్క్ చేసినప్పుడు ఉష్ణోగ్రత పెరుగుతుంది. ఈ సమయంలో ఈ వస్తువులు కారులో ఉండడం మూలంగా పేలుడు జరిగే అవకాశం ఉంటుంది. 2, ఎలక్ట్రానిక్స్. పార్క్ చేసిన కారు లోపల వేడి పెరుగుతుంది. ముఖ్యంగా ఎండలో పార్క్ చేసిన కార్లలో గాడ్జెట్లతో పాటు ఎలక్ట్రానిక్ పరికరాలను ఉంచడం వల్ల వేడి తీవ్రతకు బ్యాటరీలు చెడిపోయే అవకాశం ఉంటుంది. అందుకే వీలైనంత వరకు పార్క్ చేసిన కారులో వీటిని ఉంచకపోవడం ఉత్తమం. 3, ప్లాస్టిక్ వాటర్ బాటిల్స్. నిజానికి ఈ విషయం కాస్త ఆశ్చర్యం కలిగించినా వాస్తవం. అధిక ఉష్ణోగ్రత లేదంటే సూర్యరశ్మికి ప్రభావితమయ్యే ప్లాస్టిక్ బాటిల్ నీరు తాగడం వల్ల క్యాన్సర్ లేదంటే గుండె జబ్బులకు దారితీస్తుందని అధ్యయనాలు చెబుతున్నాయి. విపరీతమైన వేడి ప్లాస్టిక్ను విచ్ఛిన్నం చేస్తుంది. ఇది తాగునీటిలోకి ప్రవేశిస్తుంది. ఈ కారణంగా ఎక్కువసేపు కారును పార్క్ చేసిన కార్లలోని ప్లాస్టిక్ వాటర్ బాటిళ్లను పారవేయడం మంచిది. 4, నగదు మరియు ముఖ్యమైన పత్రాలు. మీ కారులో నగదు, ముఖ్యమైన పత్రాలను ఎప్పుడూ ఉంచవద్దు. ఒకవేళ వీటిని ఆగంతకులు గమనిస్తే వాటిని దొంగతనం చేసే అవకాశం ఉంటుంది. కాబట్టి ఎప్పుడూ నగదు, ముఖ్యమైన పత్రాలను దగ్గరే ఉంచుకోవడం ఉత్తమం. 5, చిన్నపిల్లలు మరియు పెంపుడు జంతువులు. మీ పిల్లలను పార్క్ చేసిన కారులో ఉంచకూడదు. గ్లోబల్ వార్మింగ్ కారణంగా హీట్ స్ట్రోక్ తగిలే అవకాశం ఉంటుంది. దీని కారణంగా పిల్లల్లో ఆరోగ్య సమస్యలు తలెత్తుతాయి. వేడికి ఎక్కువ సున్నితంగా ఉండే పెంపుడు జంతువులకు కూడా తీవ్ర ఇబ్బందులను ఎదుర్కొనే అవకాశం ఉంటుంది. 6, ఆహార వ్యర్థాలు మరియు చెత్త. మిగిలిపోయిన ఆహార పదార్థాలతో పాటు చెత్తను కారులో ఉంచకుండా జాగ్రత్తలు తీసుకోవాలి. ఆహార వ్యర్థాలు, చెత్తను వదిలివేయడం మంచి పద్ధతి కాదు. ఎందుకంటే మిగిలిపోయిన ఆహార పదార్థాల్లో సూక్ష్మజీవుల సంతానోత్పత్తి బాగా పెరుగుతుంది. ఫలితంగా కారులో దుర్వాసన వస్తుంది. అందుకే వీలైనంత వరకు కారును శుభ్రంగా ఉంచుకోవడం ఉత్తమం. చెత్త కారులోనే వేయకుండా ఓ సంచిలో వేయడం మంచిది. ఆ తర్వాత వీలున్న చోట చెత్తబుట్టలో ఆ సంచిని పడవేయడం ఉత్తమం.